কইছো ভাইসাব, বিপদো পড়লে কেউরে মিলে না, ইতা বিপদো পড়িয়া আমি নিজেও দেখছি। কিন্তু ভাইসাব, তুমার শরীর যে খারাপ, যুদি ডাক্তর না দেখাও, তে তো একবারে কাহিল অই যাইবায়। আর কাহিল অইলে তুমারে টানবো কে কও চাই, হ্যাঁ? বন্ধু, কিতা কইতাম, কইলে ফরাফর, না কইলে ফের। আমি আরলে তুকাওরা নাই, আর মরলে কান্দরা নাই। কিতা করমু? কারে কইমু কও চাই, আর কার গেছে যাইমু? কওয়ারও দরকার নাই, হুনানিরও দরকার নাই। যে আল্লায় দিছইন, অউ আল্লায় কমাইবা। আল্লার কররাম জিকির, আল্লায় করবা আমার লাগি ফিকির। এছাড়া আর কুনু ব্যবস্থা নাই গো বইন। ভাইসাব রে বা, তুমার বায় চাইলে বড় দুখ লাগে, বুঝছো নি? কিতা করতাম, কও চাই। কিতা আর করবা গো, কিতা করার আছে? আমার আল্লায় যেখান করইন, বন্দার বালা লাগিও করইন। আর আল্লায় যেখান করছইন, আর যেখান উপরে ফালাইছইন, অখানও গাটিয়া আটিয়া নিমু। কিতা করমু, এছাড়া আর উপায় নাই। খাও, তো চিন্তা কেনে করতায়, কও? যেবায় যাওয়াত আছলায়, অউবায়ও যাওগি। আমার লাগি তুমি চিন্তা করিয়া ই পেরেশানি অইও না। ভাইসাব, দেখির জ্বালা সয় না। যুদি দুই নয়নে দেখতাম না, তে একটা বিষয় আছিল। দেখিলাইছি, অখন আমার যুদি তুমার লাগি কিচ্ছু না করি, তে কসকসি কসকসি করবো ভিতরে। আচ্ছা ভাইসাব, দেখি কিতা করা যায় তুমার লাগি। তুমি কিতা আমার লাগি কুনু ব্যবস্থা করতায় পারবায়? ও ভাইসাব, ব্যবস্থা করতাম পারমু নি? হয়তো চেষ্টা করলে পারলাম অনে। কুনুবায় কুনু ব্যবস্থার কথা তুমি চিন্তা করছো না? চিন্তা কিতা করতায়, কও চাই? মানুষে তো সকালে এখান মাতে, আর মাঝানে এখান, বিকালে আরো এখান। এবলা হেউ জানে কিতা করবো। আমি এগুরে কইছিলাম, এক হাপ্তা বাদে কইছে আমারে টেকা দিবো। হাছাও কিতা এক হাপ্তা বাদে দিবো নি? আর অউ এক হাপ্তা বাদে টেকা দিয়া কিতা করতো? এর আগে তো তুমি যাইবায় গি দুনিয়া থাকি, তুমার যে অবস্থা দেখরাম, ইমার্জেন্সি ডাক্তর দেখানি লাগবো। কিতা করবায় তে? অনে পরার পকেটর টেকা কুস্তি করিয়া লাঠি সোটা টানিয়া তো আর আনা যাইতো না। ও ভাইসাব, যুদি এক হাপ্তা বাদে দিলায় না নি, তে আমি থুড়া টেকা জমাইছলাম, অগুন তুমারে দিলাইলাম নে, তুমি আপাতত ডাক্তর দেখাও, আর অগুন এক হাপ্তা বাদে দিলাইলে আমারে দিলাইও। হাছাউ কইরায় নি? অয় ও ভাইসাব, কিন্তু এক হাপ্তা বাদে নু আমারে দিলানি লাগবো। না, না, ই পাইবা, এক হাপ্তা বাদে তো আমারে দিলা। আর দিলাইলে তো আমি তুমারে দিলাইলাম। ইখানো তো আর কুনু বেশকমর চিন্তা দেখি আর না। আচ্ছা রে বা ভাইসাব, তে এক কাম করো। আমি যাইতাম আছলাম দক্ষিণ বাড়ি এক দরকারে, ইবায় আর যাইরাম না, আইও আমার লগে। টেকাগুন তুমি লইয়া আইয়া আগে ডাক্তরো যাও, আগে ডাক্তর দেখাও। ইয়া আল্লাহ, না যে যাওগি আগে দক্ষিণ বাড়ি। না ভাইসাব, যাইমু, পরে গেলেও অইবো এনো আমার। আও আমার লগে আও। ইয়া আল্লাহ। আইও, উঠো, উঠতে পারবায় নি? দুনিয়াত দেবো বালা মানুষ রাখছইন। আরে দেখিয়া রে বা, বড় এক কষ্ট লাগছে আমার, আর বুঝছো? কইও না। আও, সাবধানে আও। তাপে শরীর জ্বালাই না। শুনো, কইতায় নি? অয়, অয়, কিতা বেড়া লাগি গেছে, অখন ঘোরাও, তাই? আল্লাহ। আমি অনো বইলাম। আমারে হুশ হুশ জাগাত নাই। বেশি সময় বইতাম না। ও, আমি দিতে থাকি আর। দেরি অইলো না। যে শোনা, যে ও যাই। আল্লাহ এবো ইলা বালা মানুষ যে রাখছইন। ও ফরমান দিল। ইয়া আল্লাহ, আমারে বিচারি মায়া হর। আল্লাহ, বিচারিরে ওলা তুমি পেটে পিঠে দান করিও। আল্লাহ, সুখে শান্তিতে রাখিও। হায় রে, হায়। মরিয়া সাইড আইলে ও, খোদা পানি দেওরা নাই রে। আর ওই কিতা গো? ধরো। ইয়া আল্লাহ, ইয়া আল্লাহ, অত টেকা, অত টেকা কেনেতে? নো, যা লাগে লাগাইও। ইয়া আল্লাহ। আর এক হাপ্তা বাদে কিন্তু আমারে দিলানি লাগবো, দাদা। না, এক হাপ্তা বাদে ভাই, দিবায়, ও বইন। আল্লাহ তুমারে বেশ করি দেউক্কা, টেকা পয়সার মালিক বানাউক্কা, সুখে রাখউক্কা, শান্তিতে রাখউক্কা। আমি দোয়া করি আমার মন থাকি। ও যে তুমি আমারে দিছো, বিশ্বাস করতায় নায়, আমার একবারে দিলে জানে খুশি করি লাইছো। আচ্ছা ভাইসাব, ইতা মাত বাদ দেও, বুঝছো নি? আর হুনো ভাইসাব, আমি কিন্তু থুড়া থুড়া করি টেকাগুন জমাইরাম আমার ভবিষ্যতর লাগি। সময় মতো টেকাগুন সোনা ভাইসাব নু দিলাইও, আর দিন ঠেকলে কিন্তু পাইবায়, বুঝছো নি? ইয়া আল্লাহ গো, ইখান তার আমারে কইস না রে গো বইন, পাইলিবে। আমি জানি গো বইন, তোর যে পেটো ফিটো নাই, তোর যে জামাইও নাই, কুনু রকম কুড়ি খাড়ি হস্তা টেকা তোলা করছস। তাও আমারে এমন এক সময় দিলে গো বইন। বেমারর সময় দুয়াইগুন খাইয়া আমি খালি বালা অই যাই। সামনর হাফতার টেকাটা পাওয়া মাত্র আমি আইনা তুমার আতো দিমু। দেখবা, তুমার টেকা কুনু মাই যাইতো না। আমি দোয়া করি গো বইন তুমার লাগি, আল্লাহ তুমার অলা মন মানসিকতা রাখউক হারা জীবন। ও ভাইসাব, তে আর মাত না বাড়াইয়া যাও গিয়া, বুঝছো নি? যত তাড়াতাড়ি ডাক্তর দেখাইবায়, তত তাড়াতাড়ি তুমার লাগিয়া বালা, বুঝছো নি? আমি এক সময় যাইমু নে, তুমি ডাক্তর দেখাইয়া আও গিয়া, তুমারে চউখ দিয়া দেখিয়া আইমু। আচ্ছা গো বইন, আচ্ছা, তুমি চিন্তা করিও না। ভাইয়ে ভাইয়ে আইনা দিমু। আগে দোয়াখান করো আমার লাগি। আল্লায় আমার তনাইখান বালা করতা। তনাইখান বালা অই গেলে নায়নি, দেখবায় আমি সামনর হাফতা কিমান পুরা ফুরের না, এর আগে কিমান তুমার আতো দিলাই আইনা। যা যাইগি অখন, বেশি দেরি করার দরকার নাই। আচ্ছা তে ভাইসাব, যাও। আমি তুমারে চাও খানির কথা করাম না। যত সকাল ডাক্তরো যাইবা, তুমার লাগি বালা। যাও। ভাইরাম যেমন ভিতরে খালি চিচি গাড়ি, চিচি গাড়ি, ওলা খালি। ভাইসাব, অখনকুর তাপ খুব খারাপ। বড় মারাত্মক, ঠান্ডা লাগাইও না, শীতর কাপড় গাত রাখিও। ও, দোয়া করিও আমার লাগি। অগ্নি গরম পানি খাইও ভাত খাওয়ার সময়। আচ্ছা, বুঝছো নি? রাতে ঘুমাইবার সময় কানুন বান্ধিয়া ঘুমাইও। দরকার লাগে চরছা মুটে উঠি যাক, মুজা পাও দিও। আচ্ছা ভাইসাব, আমি দিমু নে। তুমি তুমার খিয়াল রাখিও, আমার লাগি চিন্তা করিও না, যাও। আচ্ছা, হেরান করিলাম তুমারে। রাস্তা বেজারাম দেখি বই রইছে, বইয়া দেখি উঙ্গার। উঙ্গাইরা কেনে? ওই, অখন জিকাইলাম কিতা অইছে, কইলা কতদিন ধরিয়া তান শরীর খারাপ। জিকাইলাম ডাক্তর উক্তর দেখাইছো নি, করা টেকা পয়সা নাই, কই পাইতা। এর বাদে অখন আমার তো বড় খারাপ লাগলো, তান লাগি আমি চিন্তা করলাম যে আমার কাছে টেকা 5000 আছে, মনে মনে কই তানরে দিলাইতাম। ওই গো বইন, তানরে 5000 টেকা আছিল আমার গেছে, আমি থুড়া থুড়া করি জমাইছলাম আমার এক দরকারর লাগিয়া। তান এ অবস্থা দেখিয়া না করতাম পারলাম না, লগে লইয়া আইয়া অগুইন তানরে দিলাইছি। ই কিতা কও গো আফা? অতটা টেকা তুমি কদরিস দাদারে দিলাইছো? তুমি কিতা মনো করো, ইগুন আর ফিরত পাইবায় নি, হি? দুরো না, তাইন কইছইন আগামী সপ্তাত দিলাইবা। আর হুন, আমার টেকা এমনেও তাইন রাখতা নায়, জানইন যেন আমার কেউ নাই দেওয়ার মতন। বুঝাইয়া কইয়া এর বাদে তানরে দিছি। বিবেক আছে তান, বুঝছস নি? আমার মনো অয় না যেন আগামী সপ্তাত তাইন টেকা আমারে না দিবা। ইয়া সুবহানাল্লাহ, ও আফা, তুমি কিতা কইছো? আগামী সপ্তাত দিলাইবা? হায় রে আফা রে, আগামী সপ্তাহ পর্যন্ত তাইন বাঁচলে তো। ইয়া কিতা কস? বাঁচলে তো মানে কিতা অইছে তান? বাঁচতা না কেনে? ও দা, কিতা কইতাম রে গো আফা, দাদার এমন এক বেমার অইছে, তান কইলজা উইলজা ভিতরে যেতা আছে, হকলতা পচি গেছে, কুন্তা নাই। ডাক্তরে ইতা ওষুধর উপরে কুনু লাখান বাঁচাইয়া আছইন তাইন, ডাক্তরে যে ওষুধ দিছে অগুন খাইরা। তুমি কিতা করো? মানুষে তুকাইয়া পাও না টেকা দেওয়ার লাগি। আল্লাহ, ও আমি কিতা করলাম? আমি অত কষ্ট করি টেকা ইগুন জমাইছি গো বইন। অখানো তো আমি কইরাম যে কেউরে ধার দিতে অইলে বুঝিয়া উনিয়া দিতায়, যেছামে মানষরে ধার দিতায় না। অখন তুই আগে কিতা লাগি আইলে নাহি? এমন সময় আইলে আমি তো টেকা তানরে দিলাইছি। অখন আমি কিতা আমি তো জানি তুমি টানাটুনি খাইয়া কত কষ্ট করি টেকা জমাও। ইতা টেকা যেছারে দিও না, বুঝছো নি? কপাল, আমি কিতা লাগি ভুলটা করলাম রে বইন? আমি যে কষ্ট করি নিজে না খাইয়া, বুঝছস নি, 100 টেকা, 50 টেকা, 10 টেকা করি করি ব্যাংকো জমাইয়া থইছলাম, অগুনতা বুঝছস, তান আতো দিলাইছি। এখন আর কিতা করবায়? দেওয়ার জিনিস তো আর দিলাইছো, এখন তো আর ইগুন ফিরিয়াও পাইতায় নায়। আল্লাহ আল্লাহ করো, আমি যাইগি, আমি একটু জিয়াসমিনর বাড়িত যাইতাম। ইয়া হুনিয়া, ইয়া আল্লাহ রে বা। ইখানতা কিতার লাগি তাইন আমারে কইলা না, কদরিস ভাইসাবে, তাইন তো মানুষটা এমনে ভালা আছলা। হি? আমি দিলাম, তাইনও নিলা গি, ইতা তো কইতা আছলা বুলে, "গো বইন, আমারে দিস না। আমি কুন সময় মরি যাইমু, তুই গরিব বেটির টেকা কুন মাইর যাইবো?" হি? একটা বার কইলা না, কিতা করতাম আমি অখন? আমি কইলাম, আর মানুষ পাইলা না তুকাইয়া, কদরিস দাদারে তুমি টেকা দিছো, ই টেকা ইগুন আর তুমি পাইবায় নি? এ সীমা, কিতা উল্টা পাল্টা মাত মাত, আমি তো কুনু মাতর কথার আগা মাথা কিচ্ছু তুকাই পাইরাম না। কিতা লাগিন পাইতা না, কদরিস দাদার টেকা তো নিছো, এমনেও দিবা। আমি ইনো কিতা করছি? আমি কুনু মাইর লাগাইছি নি? তাইন টেনশন করা, আমি কইলাম কিতা অইছে, তাইন দিছইন কদরিস দাদারে টেকা। কদরিস দাদারে দুঃখ দেখিয়া তাইন টেকা দিছইন। আমি কইছি, "দাদা বেমার, আইজ বাদে কাইল বাঁচবা কি না, মরি যাইবা, ই টেকা আর পাইবায় নি?" এখন তো আফা পুরা টেনশনো, তানর টেকাগুন পাইবা কি না, অখানো টেনশন করি চিল্লাইয়া লইলিছইন, আমি আগলোও চাইছি বারাইয়া। বুঝছি, ও লাগাইয়া আইছত মাইর একটা। আচ্ছা সীমা, তুই কিতা মাইর লাগানি ছাড়া থাকতে পারস না নি? দেখো কামাল ভাই, ইনো আমি মাইর লাগাইতাম কেনে? আমি তো হাছা কথা কইছি, কদরিস দাদা অসুস্থ, বেমার, তান এক পাও টাঙ্গাত, এক পাও কবরো, তাইন কুনদিন মরি যাইবা ঠাস করি আমরা কেউ কইতে পারতাম নায়। এখন তুমি আমারে কইরায় আমি মাইর লাগাইছি, আমি কেনে মাইর লাগাইতাম? আমার কিতা খাইয়ার কুনু কাম নাই নি, মাইর লাগাইতাম? আচ্ছা, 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 থাম, থাম। ঠিক আছে তোর কথা, কদরিস দাদার বর্তমান যে বয়সটা, ঠিক আছে, এক পাও পারো আর এক পাও খরো, তুই কিচ্ছু করছত না। তুই কই দিতে, যাগি। যাইতাম জিয়াসমিনর বাড়ি। আইছলাম বালা মুড লইয়া। তুমার লগে মাতি আমার মুডটা নষ্ট করিলাইছি। ইয়া আল্লাহ বে সীমা। মাতলাম না ভাইয়ে, মাতলে তো আমি মাতিলিছি। তোর আর ইতা শয়তানি গেল না, অনরটা অনো আর হনরটা অনো। আমি যুদি আগে জানতাম বেটা মরি যাইবো, তে টেকাগুন কিতা আমি দেইনি? ও আফা, আফা, খাড়াও গো। অত চিল্লাইরায় কেনে? আর কইস না রে ভাই, অউ যেন কদরিস ভাইসাব, তানরে 5000 টেকা দিছি, দিয়া তো অখন আমি পুরা বিপদো পড়ি গেছি। তাইন বুলে বাঁচতা নায়, তান বুলে 100 জাতর বেমারে পাইছে তানরে। আফারে গো, মারাত্মক একটা ভুল করছো। সীমার লগে আমার রাস্তাত দেখা অইছিল, সীমায় ঘটনা কইছে। আর ইখান তো হাছা কথা গো আফা, বেটার যে বর্তমান বয়স, চিন্তা করি দেখো, এক পাও কবরো, আর এক পাও অইলো গিয়া ঘরো। আরে ভাই, আমি বুঝছি না রে, বুঝলে কিতা টেকা দিলাম নে নি কছাই, হি? আমি তো না বুঝিয়া ভুলখান করিলাইছি। অখন ক কিতা করা যায়, টেকাগুন কেমনে পাই? ইস, আফা কইরা টেকা ইগুন পাইবায় কিলা? এক কাম করো গো আফা, জুটো ভাই হিসাবে কইরাম, রাগ করিও না। টেকা ইগুন তোর আশা ছাড়ি দেও। ও কিতা কস, টেকার আশা ছাড়ি দিতাম? আমার কত কষ্টর টেকা বেটা জানোস নি? আমি নিজে না খাইয়া কিন্তু অউ টেকাগুন জমাইছি। অখন যুদি টেকাগুন না পাই তে আমার জিন্দেগি বরবাদ অইযাইবো, বুঝরে নি? তো আর কিতা করবায় গো বইন, তুমি একবার চিন্তা করিয়া দেখো, বুড়ার পেটো যেহেতু টেকাগুনতা গেছেগি, ই টেকাগুনতা বুড়ায় কই থাকি দিবো? আশা ছাড়ি দিতাম মানে? কইলে অইলো নি? আমি 5000 টেকা, 1 টেকা নায়, 2 টেকা নায়, কেমনে ছাড়মু আশা? টেকা ইগুন আমার লওয়াও লাগবো, ইগুন না লওয়া পর্যন্ত তো আমার শান্তি লাগতো নায়। আমি অখন বেটার বাড়িত যাইমু, গিয়া দেখমু বেটা কই আগে। বেটারে না পাওয়া পর্যন্ত বেটার বাড়ি থাকিও আমি আইতাম নায়, জানোস নি? ও আফা, ঠিক আছে, যাও, সমস্যা নাই। যুদি টেকাগুনতা লইতে পারতে তো বালা। ইয়া আল্লাহ রে বা, হুন, উল্টা উল্টা মাত মাতিস না, কুফা মাত মাতিস না। যারাম টেকার উদ্দেশ্যে, দোয়া করো, আমার টেকাগুন বাউয়ে বাউয়ে লইতে পারতাম বেটার গেছ থাকি। আচ্ছা গো আফা, দোয়া করি। ইগু বাইয়া উপরেদি উঠি যায়, হিবায় চা, চারো বাইয়া উঠে। ইয়া দাদা, ডরাই গেছি রে। মাঝে ওলা হান শুনি। হট। কই থাকি আইছো তারা হতে? দেখো। কই থাকি আইছো? ডাক্তারো গেছলাম রে ভাই। ও, ডাক্তারো গেছলা? শরীর বড় বেজুত রে ভাই রে, মাতিলাম নাই। ডাক্তারো যে গেলা, টেকা পাইলায় কই? আর মাতিস না, কুনু বইয়া ও মরকির মুরগো লাখান উঙ্গাইলাম। ও আইয়া গুলাম জানে দেখছে, দেখিয়া তাইর বড় কষ্ট লাগছে। বাড়িত নিয়া রে বা শুনা, আমারে পকেটো টেকা দিয়া দিছে। ডাক্তার দেখাইয়া দোয়াই লইয়া আইছি, ও বাড়িখানো যাই। গিয়া ও দোয়াইগুন খাইয়া ঘুমাইলে শরীরখান এবার সরগর অই। বড় সুন্দর কইরা। ও গুলাম জানর লগে দেখা অইছে। তুমারে পাইলে শেষ, বো। কিতা কইছে? বেশি বেশি টেকা নিছে। আমারে দিছে বে, আমার কইছে এক সপ্তাহ বাদে দিলাইবি। আমার তো শরীর বড় বেজুত বের লাগি তো শেষ তো কেনে, কিতা অইছে আমার? এ সুন্দর করে শেষ তো কেনে? সীমা আছে নানি? ওই। সীমার লগে দেখা অইছে। সীমায় বেটিরে কইছে যে, "দাদা তো অইলে গিয়া অসুস্থ মানুষ, কুনদিন মারা যাইবাগি।" ই কথা হুনিয়া বা, বেটিয়ে তো তুমার লেমটন জ্বালাইয়া তুকার। আচ্ছা রে ভাই, হায়াত মউতো কথা কওয়া যায় নি, কওয়া যায়। অউ যে আমার লেমটন জ্বালাইয়া তুকার, আর হউ মাইলে নেউরে দিছে, ইগুর ভিতরে উন্দুর হারাইয়া, আর তুরকুল্লা লাখান চক্কর দে মনো লয় অখন। আমি টেকা দি তো ওষুধ আনিছি বে, অখন দিমু কই থাকি আমি? আচ্ছা, অত বাদে অখন যাইতায় কই? ও তো বাড়িত যাওয়ার হতে। চাইও যাইবায়। যে বেচারি তুমারে এমন আছে, একবারে বেইজ্জত করি নিবো কাপড় চোপড়, বুঝছো? যাইও না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমার বাড়িত গেছে, আমার লগে দেখা অইছে বেটি। ইয়াল্লা। বুঝছো? আচ্ছা, তে দেখি আমি বাড়ি মতে গিয়া হামাইতাম অইবো অফিসেদি। আমারে দেখছো ওরে আবার কইও না তুমি। ও, যাই। আমারে খুঁচা মারি দিরা, কইতাম না। আমি কেনে কইতাম বা? এরে মরি দিরাম রে, আল্লাহ তুমি হেফাজত করো। আচ্ছা দেখি, আমারে পাইলে কিতা জিকায়, আমি কইমু নে। আল্লাহ হরি দিমু লুকাই দিমু। গাঁও ঘুরাত গেছলে? জিয়াসমিনর বাড়িত গেছলাম ভাই, দরকার আছিল। মাথা নষ্ট করি দিলাইছে। কিতা কুনু ফেস লাগাইছো তুই কুনুগুর লগে? মাইর লাগাই দিছো তুই কুনুগুর লগে কুনু ফেস? ভাই, বুঝলাম না কিচ্ছু। তুমি কিতা আমারে মাইর লাগাওরি মনো করো নি? আমি কেনে মাইর লাগাইতাম? আর আমি গাঁওত যাই নি মাইনষর লগে মাইর লাগাইতাম করিয়া? তুই কিতা? তুই তো আমার বইন। আমি তোরে বালা করি চিনি। বালা করি আমি চিনি, আর কেউ না চিনলেও। হাসান ভাই, ধরো নি। ও, কামাল, কিতা ভাই? বালা আছো নি? জি, আছি ভাই, বালা। আপনি বালা আছেন? যা। আচ্ছা। আর বালা আছিস না? ভাই, কিতা খবর? বালা আছো নি? ও তো আছি ভাই, আপনি বালা আছেন? আলহামদুলিল্লাহ রে ভাই, বালা আছি। ও ভাই, ঘটনা কিচ্ছু হুনছইন নি? না রে ভাই, কিতা অইছে? ঘটনা অইলো যে আমরার কদরিস দাদা আছইন না নি? অয়, অয়। তাইন তো মারাত্মক এক ভুল করি দিছইন। কিতা? কদরিস দাদায় ভুল করিছইন? কিতা ভুল করছইন রে ভাই? কইরাম, ও যে আমরার কদরিস দাদা তো, তাইন কয়দিন ধরি, বাক্কা কতদিন ধরি অসুস্থ। তাইন মনে হয় যে আমরার গোলাপজান আফার গেছ থাকি 5000 টেকা ধার আনছিলা। আর বেটিও দিলাইছে। আর টেকা কুন্তা লইয়া যাইতে পারছে না। সে বা মনে হয় আপনার সীমায় মনে হয় কইছে গিয়া যে, দাদা তো অসুস্থ, মনে হয় বাঁচতা না বেশি দিন। অখন তো ইখান হুনিয়া তাইন চেতি গেছইন। অখন তো চাইরা দিনে দিনে টেকা উদ্ধার করতা। অখন আস্তা গাঁও লইলিছইন চিল্লাইয়া, টেকা কিলা উদ্ধার করতা। ও দেখো বা, ইটা আরো পেচ লাগলো। অখন গোলাপজান যে বেটি আস্তা গাঁও তো লইলিবো, কেনে বা বেটি কুনু বেজাল জেল করানি? বেজাল লাগছে নি মানে? অখনো তো গোলাপজান আফায় কদরিস দাদারে পাইছইন না। যুদি পাইলাইন তে তো একটা বেজাল লাগি যিবো। ও তো বা, গোলাপজান আফায় পাইলে তো একটা বেজাল লাগি যিবো। হাসান ভাই, কিতা কইরা আপনে, বেজাল লাগি যিবো? অলরেডি তো বেটি গেছইন দাদার বাড়িত তুকাইয়া। গেলেও তো যুদি পাইলাইন তে তো একটা মুখামুখি লাগি যিবো, বুঝরা তো? কামাল ভাই, একটা কথা কই, কথাটা রাখো। তুমি একটু কষ্ট করি কদরিস দাদার বাড়িত যাও, গিয়া একটা তো দেখো সমাধান করতে পারো। আর আমিও দেখরাম, যুদি অউ যে একটা সমাধান করিয়া দিলে বা, নাই তো পুরা বেজাল লাগি যিবো। হাসান ভাই, ইটা আপনে আমারে কইয়া শরম দিরা কেনে? ইটা তো আমার দায়িত্ব, দায়িত্ব থাকিও তো আমি আইছি আপনার গেছে বিষয়টা সমাধান করবার লাগি। ঠিক আছে, আপনে যেহেতু আমারে কইরা, আমি অখন যাইমু, গিয়া দাদার লগে আলাপ করমু, আর বিষয়টা কিলা সমাধান করা যায়, অবশ্যই আপনারে বালা মন্দ আমি জানাইমু। আচ্ছা রে ভাই, তুমি একটু যাও, কষ্ট করি, শোনা ভাই, বাবা, হ্যাঁ? না, আচ্ছা, আচ্ছা, যাও। হাসান ভাই। আচ্ছা, কষ্ট করলাম। জি না, জি না, কুনু কষ্ট করলাম না। আমার তো দায়িত্ব ভাই, দেখি তো। আচ্ছা ভাই, যাও, ভালো। যাও, আল্লাহ রাখো। ওকে ভাই, আল্লাহ হাফেজ। দেখো রে ভাই, ওগুলা শেষ করা যায়নি। জি, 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 জি। সীমা, এই সীমা। কিতা অইছে ভাই, চিল্লাইরা কেনে? কিতা অইছে, চিল্লাইরা কেনে? কত বড় বেড়া একটা লাগাইছো, তুই জানোস নি? কিতা বেড়া লাগাইছি? মনটা কর নানি আমার নানি, তোরে লইয়া আমি আর বাঁচতাম নায়। আমি মনে করি সুইসাইড করি মারা যাইমু। তুই যেতার মুখ করছস, আস্তা গাঁওর মাঝে তুই মাইর লাগাই রাখছস। আর সবটা সমাধান আমি করা লাগে। আমার আম্মা আব্বা লাগি তুমি আমারে অখন বকিও না, আমি কিতা করছি তুমি আমারে? ফেমাইস না, ফেমাইস না। ও ফেমানিয়ে তো আমার জীবনটা তুই ধ্বংস করিলিছস। ও ফেমানিয়ে, আমি মায়া করি, আদর করি, তোরে কিচ্ছু কইতে পারি না, কিচ্ছু করতে পারি না। আমার ইজ্জত ভাই, দরকার নাই, আমারে গাইল্লা উঠতে পারি না। আমি গাঁওত গেছি, আমি কেন ভালা লাগে না। দেখো, ও আল্লাহ, আল্লাহ তুমি দেখো, দুষ করিয়া আইলো, আইয়া অখন আবার কান্দিয়া আমারে গলাইলা। হায় রে বা, আমি যাইতাম কই? আমি যাইতাম কই? ও ভাই, ভাই রাগ করো না, আমি না এত ঢং করছি। আমি তোমার রাগ করতাম না। তুমি খাইতায় নি, ইয়ো খাইতায় নি, পিজা খাইতায় নি, পিজা আনিয়া দেই তোমার, খুশি হইও। ভাই, পিজা না খাওয়াইবায় নি? তুই একটা অর্ডার দিলাম, সে জানি টানে। ও তো পাগলি, অনুবে কান্দিলে, অখন থাকি পিজার কথা হুনিয়া পুরা খুশি গেছস। না মানে, ও ভাই, তুমি তো জানো না নি, আমি পিজা যে পছন্দ করি, আর এগুর কথা হুনিয়া জিব্রাত পানি আইছে, আর খাইতাম কিতা, এনা দিলাও না। আল্লাহ মালিক, আগে তো বুঝতাম তুই আধা পাগল, অখন তো দেখলাম তুই পুরাও পাগল। ও ভাই, ভাই, আনিয়া দিলাও না, আমার কে জানে সাহেব ভাই, লক্ষ্মী ভাই না, এটা বিচার আচ্ছা, দিমুনে, দিলাও না। দিমুনে, দিমুনে, দিমুনে। পাগলি, আমি দিমুনে, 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 যা, যা, আমি যাইরাম লইয়া এমনে, হুন, হুন, ভাই, কই। আচ্ছা, পাগলামি করিস না, বুঝছস নি? তুমি যাই না, তো অর্ডার দিলাও। অর্ডার না, ভাই, গিয়া আমার বাইরে কাম আছে, আমি গিয়া আনমুনে। যা, পাগলামি করিস না, আর ইতা আর বেজাল বেজাল করিস না, বুঝছস নি? থাকিস করো। ভাই, পিজা আনবো গো, একলা একলা খাইমু গো। তোমার হলে এখন বাগে খাই, হে? দেখলায় নি, কিতা করলা ভাইসাবে? একটা বার মুখ দিয়া কইলা না, আমার কি ডাকাতি করলা তাইন, হে? দেখলায় নি, দেখলায় নি। ও কদরিছ ভাইসাব, কদরিছ ভাইসাব, ঘরো নি? ও কদরিছ ভাইসাব, ঘরো নাই নি বা, হে? ইয়া আল্লাহ, বেচারা তো ঘরো নাই। কি সর্বনাশ অইলো। না, না, আমি অনো বই রই। তাইন আইবা, আইয়া হারলে টেকা দিবা, এর বাদে যাইমু। হায় ডাকাতি রে, আমি যে এমন বুকা সাজলাম, হি একটা বার জিকাইলাম না, তাইন আর দায় ডাক্তারো গেছলা নি, তান আর কুনু বেমার আজার নি। ইতার লাগি জিকাইলাম না, হি। আমার তো নানি মাঝে মাঝে কিতা অয়, আমি নিজেও তো চিন্তা করিয়া পাই না, হি। কি সর্বনাশটা আমার অইলো, কি সর্বনাশ অইলো। আমি যে চিন্তা করিয়া টেকা গুন থইছলাম, আমার এ চিন্তা তো সফল অইতো নায় আর, হে? না, না, ইনো আর বইলে অইতো নায়। ইনো বইয়া টেকা গুন নিতাম পারতাম নায় আমি। বুড়া কই গেছইন, কুন সময় আইবা, কুন সময় না, তার কুনু ঠিক ঠিকানা নাই। আমার টেকা উদ্ধার করতে অইলে আমি মেম্বার চেয়ারম্যানর হাওলা লওয়া লাগবো, পায়ে পায়ে যাই করে বেলা যাওয়া লাগবো। দাদা? দাদা নি বা দাদা? দেখরায় নি বা দাদা তুমি? তুমারে আমি বাড়িত গিয়া তুকাইয়া পাই না, আর তুমি বুঝো চিপাত লুকাই দিছো। বারাও বা, কিতা অইছে? তুই একলা নি না লগে? আমি একলা বা দাদা, একলা। হুনো। আর মাতিস না রে ভাই। মাইলে নেবুর গেছ থাকি টেকা 5000। আও আনছি না। আমার দরদ বুঝা, হুয়াক বুঝা বেমার দেখিয়া দিল। 5000 আগেও দুয়াইও আনিছি রে ভাই। অনে ক চাই, ই টেকা 5000 আমি মাটি খুদিয়া বার করতাম, না আমি গাছ থাকি পাইড়া দিতাম? আমি কার গেছ থাকি আনিয়া দিতাম ক চাই? দাদা, আমি বুঝছি, আমার লগে সীমার দেখা অইছিল, সীমায় কইছে সকলতা আমারে। বুঝতাম পারছি তুমি ঘর থইয়া পিছে লুকাইছো কেনে। ওই, ওই। বেটি যদি আইয়া গোলাপ জানা পায়, তোমার বাইরাতে অবস্থা নাই, একবারে ছিঁড়ি-বিড়ি ফালাই দিব। ইগু বড় বালা নায়, বড় খারাপ। ও রে বাবা, তুই পাইলে একবার বুঝিস, আমি এক হাপ্তা টাইম লইছি। এক হাপ্তা গেছে না, আমি খালি আইয়া হামাইতা পারি না, আইয়া আচ্ছা, দেখি বুঝতাম তো পারছি। এখন যেহেতু গোলাপ জান আফারে পাই আমরা, পাইলে ঘটনা আমি বিষয়টা মাতমুনে, মাতিয়া টেকা দেওয়ার একটা ডেট করমু, নাইলে তুমি লুকাইতা নি বা, ঘর থইয়া পড়ো না, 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 আমার ইজ্জত বড়, যদি আইয়া পাইলে আছে সমস্যা। রাখো, শেষ রাইতে গিয়া হামাইমুনে ঘরো, তুমি যাওগি, আমারে পাইছো করি, কেউরে কইও না, যাওগি, যাওগি রে বাবা। ও বা দাদা, আমার লগে আইও। না, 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 না রে বা, না রে বা, না রে বা, তুমি যাওগি এখন, যাওগি এখন, মনে বই। আইবো, আইবো আবার, আইবো আবার আইবো। হায় রে হায়, দাদা। আবার আইবো। আইবো আবার আইবো। আইও বাবা, লগে আমি শেষ করি দিমু রে। না রে ভাই, ভাই, এ বুঝছায় না, তুমি নি, তোমার দাদাও বড় ভাই জানা এগুলো। তোমার লগে মাতিয়া পারতাম না, যাই। ওই দেখো, আরো কথা কইতাম বলি। ঠিক আছে, ও। তুমি এক সারা বিকালে একবার আইও, দরকার আছে, বুঝছো নি? আচ্ছা। হায় রে, হায়, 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 হায়। হায় রে, হায়, হায়, হায়। দেখো চাইন, দাদারা মুরব্বি মানুষ, কি এক বিপদো পড়ছইন, এক টেকা 5000 নিয়া। অখন ঘরো শান্তি মতো ঘুমাইতে পাররা না। আল্লায় জানে। আচ্ছা, কদরিস ভাইসাব, হ্যাঁ? দেখরায়। কদরিস ভাইসাব, বারো, বারো কইলাম, বালায় বালায় বারো, চিপা থাকি বারো, অনো আও। অনো আও, ভাইয়া, অনো বারো। আমার টেকা দেও। আমার টেকা অনো জাগাত উবাইয়া দেও। মাইনষে দেখবার আগে, বেইজ্জত অইবার আগে আমার টেকা দিলাও। আমারে দিছো দুয়াই খাইবা লাগে। দুয়াই খাইতাম, দুয়াই আনিছি, খরচ করিলাইছি। আমারে দিবার সময় দে। আর সময় না ভাইসাব, আমি তো তুমারে দিয়া ভুল করিলাইছি। তুমার যে 101 জাতে বেমার, তুমার কইলজা নাই, তুমার গুর্দা নাই, তুমার বরল নাই, আত নাই, কুন্তা নাই পেটর ভিতরে। তুমি যে কুনু সময় মরি যাইবায়, তুমি মরি গেলে আমার টেকা দিবো কে? আমার এত কষ্ট টেকা, আমার টেকা দেও। ইয়াল্লা, বাঁচমু বে, হাপ্তার উপরে বাঁচমু আমি, দেখবো নে। ইলাখান তুমি দিতায় না, তে তো তুমার ইলাখান সারা যাইতো না, আমার লগে হাত ইয়াল্লা, একদিনও সময় দিতে না ভাই সাহেব, আমারে। মুরব্বি মানুষ, আমি তুমারে কিন্তু উচ্চ বাচ্চ কিছু কইরাম না, বালান শুনান আমার লগে। দুয়াই আনিছি নু, দুয়াই। আনিছো, আমার টেকা তুমি দাও। এ ভাবি, বুঝবে। হুন সীমা, মেইন ফেসটা তো তুই লাগাইছস। তুই কেনে গোলাপজান আফার টাইন কইলে কদরিস দাদা বাঁচতা নায়, মরি যিবা। তার গোলাপজান আফায় কদরিস দাদারে টেকা দিবা। ইয়াল্লা রে বাবাই, অত তো মাতার দরকার নাই। তারা তারা বুঝবো, তুই মাততে কিতা লাগে? আমি ঢং করছি, আমি কিন্তু চিন্তা করছি নি গোলাপজান আফা সিরিয়াস অই যিবা। দাদা তো ঠিক আছে, অসুস্থ। আমি তো তারার লগে একটু ঢং করলাম, আর তাইন অই গেছইন সিরিয়াস। আচ্ছা গাও, যেন করো, ঠিক আছে। যাই না। আচ্ছা গাও। গোলাপজানে যেন ওখানে আফায় যেন তুমি তো জানো, আমার লগে আও। আও। সালাম আলাইকুম। ওয়ালাইকুম সালাম। হাসান, দাদা আমার গেছে লই যাইস তানরে। তাইন কিতা করছইন জানো নি? আমার গেছ থাকিয়া যেভাবে অউক আমারে ফটাই ফটাইয়া টেকা 5000 নিছইন। তাইন যেন বাঁচতা না, ইখান তো আমারে কইলে সমস্যা আছিল কুনানো। তাইন মরি গেলে অখন আমার টেকাটা কে দিতো, আমার টেকাগুন লইয়া একটু দেরবা। আফা, একটা মিনিট খাড়াও। হায়াত মউত কিন্তু আল্লার আতে। অয়, অয়। তুমি জানলায় কিলা তাইন বাঁচতা নায়? অয়। তুমি, তাইন তো হায়াত আছলো 5 দিন বেশি। তুমি যে টানিয়া নু হায়াত বাড়তে গেলে, মারিলিলে তানে, ও খাজা বুঝা রে বাবা, আমারে টেকা দিছে, দিয়া আমারে দুয়াই আনতাম কইছে, আনছি বালা কথা, অনে নু আমার একবারে দম বার করিলার আমার মুখে দি। আমি বুলে মরি যিমু, টেকা বুলে দিতাম না। কদরিস ভাই, তুমি মরো নাইলে বাঁচো, আমার টেকাগুন তুমি দিলাও তার সামনে। ওগো গোলাপজান আফা, দাদায় তুমার গেছে টেকা নিছইন এক সপ্তার লাগি, তুমি এক সপ্তাহ অপেক্ষা করো। তুমি কিতা কও, তাইন মরি যাইবা, তাইন টেকা দিতা না, ইতা কুন জাতি মাত মাতো গো আফা? ওই রে বা হাসান, তাইন বেশি দিন বাঁচতা নায়, ইটা তো গাঁওর হকলেউ কর। এর বাদে সীমায়ও আমারে কইছে, জিকাও সীমারে। কিতা গো বইন, তুইও আমারে হায়া থাকতে মারি দিলে নি? ও কিতা করলে কছাই? আমি বাঁচতাম না, তুই জানলে কিলা? আতাই লড়াই চললাম, এ কিতা তোরে চিঠি দিছইন নি আইয়া? এই! হুনো কদরিস ভাই, মিছা মাতিও না, তুমার গুর্দা, ফুল্লা, কইলজা, যা আছে সম্পূর্ণ পচি গেছে। দূর হ! মানুষ ইতা পচি গেলে আমি বাঁচমু কিভাবে? ইতা তো পচি গেলে আমারে তুই না মেডিকেলো তো আইসিইউত নি হারাইয়া যে আগে বাঁচতাম না একদম। আমার তা হইছে রে, গতর দুমা তা হইছে। গাঁওর মানষে কিতা মিছা মাতে না, ইতা সীমায় বালা। কাম কাম সামা বিল সামা গেছে নি, কথা কথা বুঝা রে বাবা, কথা আমার বুঝা, কইলজা, ফুলটা, ফুল, কিতা কিতা ওটা পচি গেলে বাঁচমু। কিতা গো বইন, তুই কিতা ওটা দেখছস নি আমার ভিতরে আমার যা, হে? তুই বেরিয়ে দিস না, এটা না করতি তো। ও দেখ, দেখ, কত বড় বেঙ্গা লাগাইয়া দিছস তুই। আস্তা গাঁওয়ে জানে কদরিস দাদা মরি যাইবা। গুলাব জান আফায় আস্তা গাঁওরে আটি আটি কইরা। অখন তুই সামলা, পারবে নি সামলাইতে? সামলাইতে দিব আমি। আফা, ও আফা, আমি রে গো তুমার লগে একটা ঢং করছি, বুঝছো নি? দাদা মরতা উঠতা না, দাদার হায়াত বহুত লম্বা, দাদা বহুত বাঁচবা। তান হুদা তা ফুরছে। আমি তুমার লগে ঢং করছি গো, ইখান বাদ দিলাম। মাফ চাওয়ার কুন্তা নাই গো বইন, হুনো, আস্তা গাঁওর মাইনষে কইরা, তাইন বেশি দিন বাঁচতা নায়, তান ভিতর উতর পচি গেছে, খালি তুমি একলা কইরায় নি। যাই হোক, আপনারা হকলরে দেখি এখানো পাইলিলাম। আসান ভাই, অউ বিষয়টা লইয়া আমিও আইছলাম আপনার গেছে, তে বিষয়টা কিতা করলা? হুনো রে ভাই, আমি একখান কথা কই। বাক্কা কয়দিন আগে কদরিস দাদা আইছলা আমার বাসাত। জি। তানু একটু অসুস্থ অইছে। হয়, হয়। অউ আমারে কইছলা 5000 টেকা দিতাম তানরে দিন। হয়, হয়। আমার একটু ঝামেলা আছলো। আমি কইছি তানরে সামনের সপ্তাহ দিমুনে আমি, অখন তুমি আপাতত কুনুবায় দিকে চালাইলাও। হয়। অউ মনো কয় আফার গেছ থাকি তাইন টেকা নিছইন। হয়, হয়, অউ তাইন আমারে পাইছইন, পাইয়া কইছইন, আচ্ছা, কইছইন। দাদা একটা মিনিট খাড়াউক্কা, আমি কই, আফা গো, আমি তুমারে কই। অখন তানরে আমি কইছলাম আমি টেকা দিমু, আমি সব সময় দিতে পারছি না, তুমার গেছে নিছইন। অখন আগামী সপ্তাহ দাদা বাঁচউক্কা মরউক্কা, ইটা তো আল্লার আতো। আমি তুমারে টেকা দিমু, তুমি আর দাদারে সাতাইও না, আল্লার ওয়াস্তে মাফ করি দেও। আলহামদুলিল্লাহ আসান ভাই, আপনে তো খুব একটা ভালা উদ্যোগ নিছইন। আমি আরো আইতাম অউ বিষয়, যুদি আপনে নাও দিতা, আমি চাইতাম আমি দিলাইতাম আফার টেকা। আচ্ছা, এক কাম করিও, আমি কদরিস দাদারে 5000 টেকা দিলাম না, কদরিস দাদায় যে টেকাটা তান গেছে নিছইন, অউ টেকাটা তুমি তানরে দিলাইও। সুন্দর কথা কইছইন আপনে, আমি দিতে রাজি আছি। ইয়া আল্লাহ, ইয়া আল্লাহ, আলহামদুলিল্লাহ, যাই হোক, আমারে একটা চিন্তামুক্ত করছো নি মানে। আমারে বউত বড় একটা বুঝা থাকি তুমি তাইন আমারে বাঁচাইছো। আর নায় আমি হারছিলাম, অখন মানে বেদিশ অইয়া, না পাইলাম নে ঘরে দুয়ারে জাগা, না পাইলাম নে গাঁওত কিনা আনু পাইলাম। কারণ ইস তো সিধু নি, বুঝতো পারছে না আমার মায়া কষ্ট। আমার বইন পুতরে মাফ করি দিও। না, না, ইটা বয়সর দোষ আছে। ও, এখান কথা কই, কুনু কুনু জাগাত ইলা ঢং করিও না, বাদে ঢঙ্গে রং অই যায়, হিতে বিপরীত অই যায়। তুমি আমার ঢং কইলা লাগার লাগি তো ঢং করছো। ওই, ওই, আচ্ছা, না, আচ্ছা, কুন্তা কইও না, হুনো। আচ্ছা, রাখো বল। এখনো আল্লায় না নি আসমানর নিচে ইলা বালা মানুষ আইন রাখছইন। অউ যে রাখছইন আজকে চাক্ষুষ প্রমাণ। আমার অউ নাইতে দিলা, আমার ই নাইতে দিলা, দেখো, অউ গুলাব জানর টেকা। আলহামদুলিল্লাহ। আমি দোয়া করি, অলাখান যেন আল্লায় বালা মানুষ গুন রাখইন দুনিয়াত বাঁচাইয়া, তাতে মনো করো কিছু গরিব অসহায় দুঃখী মানুষর সহযোগিতা অইবো। আপনারা কিতা কইন?